నా పేరు మనోజ్ రెడ్డి. ఖాళీ టైంలో కరోనా టైంలో ఏం చేయాలో తెలియక మామిడికాయ పచ్చడి ఎలా పెట్టాలో ఇక చూపెడుతున్నా. ఈరోజు మా ఆవిడకి కూడా నేర్పిస్తున్నాం మామిడికాయ పచ్చడి ఎట్లా పెట్టాలి ఏంది అని. దాంతోపాటు మా వ్యూవర్స్కి అందరికి కూడా మామిడికాయ పచ్చడి, మేము విలేజ్లో ఉంటున్నాం కాబట్టి ఇక్కడ మామిడికాయ పచ్చడి ఎట్లా పెడుతున్నాం, తెలంగాణ మామిడికాయ పచ్చడి దీన్ని ఎట్లా పెడుతున్నాం ఏంది, కొన్ని చిట్కాలు. పచ్చడి ముక్క మనం చూస్తున్నాం కదండి, అన్నీ ఇది ఈ సైజులో ఉండేటట్టు చూసుకోవాలి. అన్నీ ఒకటే సైజులో ఉన్నాయి. దాదాపు మీరు ఇక్కడ చూస్తున్నారు అన్నీ ఒకటే సైజులో ఉన్నట్టు ముక్కలు ఉండేటట్టు చూసుకున్నాం. దాదాపు దీన్ని మంచిగా తుడుచుకోవాలండి. ఒక క్లాత్ తోటి మంచిగా ముక్కకు వీటిని కడగొద్దు, నీళ్ళలో కడగొద్దు మామిడికాయలను. అంటే ఆల్రెడీ మనం ముందే పెట్టుకున్నాము. ఒక 24 గంటలు నానబెట్టి పెట్టుకున్న తర్వాత క్లాత్ తీసుకొని తుడిచాము. తర్వాత మనం అన్ని మామిడికాయలన్నింటినీ నీట్గా తుడుచుకోవాలి. అంతే తప్పించి నీళ్ళలో కడగకూడదు. ఇంకోటి ఏంటంటే మామిడికాయ ముక్క మెత్తబడకుండా ఉండాలంటే మనం ఏం చేయాలి, మామిడికాయ ముక్కలు మెత్తబడకుండా ఉండాలంటే ఫస్ట్ మనం ఈ మామిడికాయలన్నింటినీ నూనెలో, పచ్చి నూనెలో కనుక అన్నిటినీ మిక్స్ చేసి పెట్టుకుంటే ఇట్లా కొట్టనా ఇది లెక్క ఇట్లా ఉండాలండి. దీంట్లో నుంచి ఇది తీసేయాలండి. ఇది తీసేసినప్పుడే పచ్చడి బాగా వస్తుంది. ఇది తీసేసిన కాయనే మనం పచ్చడికి యూజ్ చేసుకోవాలి. దీన్ని శుభ్రంగా ఓకే. ఇప్పుడు మామిడికాయ పచ్చడి చేయడానికి మనం ముక్కలు కొట్టుకొని రెడీగా పెట్టుకున్నాం. నీళ్ళల్లో ఒక 24 గంటలు నానబెట్టుకున్న మామిడికాయలను చూసినాం. తర్వాత ఏంది, కారం, తర్వాత ఉప్పు, మామిడికాయలు, మెయిన్గా ఉపయోగపడేది కారపొడి, జీలకర్ర మెంతుల పొడి, ఉప్పు, ఆవాలు. ఇది 21 కేజీల మామిడికాయ పచ్చడి అండి. దానికి మనకు 150 కాయలు పట్టినాయి. 1 కప్పు జీలకర్ర ఇప్పుడు మనం నూనెలో వేయించుకుంటున్నాం. అందాజ సుమారుగా మీరు ఇంత తీసుకోవచ్చు, 1 కప్పుడు. దాని తర్వాత జీలకర్ర వేసిన తర్వాత ఆవాలు కొద్ది వేస్తున్నాను. దాదాపు 100 గ్రాములు వేస్తుంది. మేము రెగ్యులర్గా చేస్తాం కాబట్టి దాదాపు ప్రేక్షకులు అయితే ఒక 100 గ్రాములు ఆవాలనుకోండి. వేస్తున్న తర్వాత దీన్ని ఇట్లా కలుపుకోవాలి. ఇప్పుడు మనం దీంట్లో ఆవాలు, జీలకర్ర మాత్రమే వేసిన దాన్ని ఇట్లా, ఎందుకంటే ఇది ఫస్ట్ ఎందుకు కలుపుతున్నా అంటే ఇది ఆయిల్ చల్లారిన తర్వాతనే మనం పచ్చడిలో వేసుకుంటాం కాబట్టి ముందు ఆవాలు, జీలకర్ర ఇట్లా వేయించుకోవాలి పోపు కోసం అన్నట్టు. ఇది అయిపోయినట్టేనా, కొంచెంసేపు కాగాలి. అయితే ఇంకొన్ని ఆవాలు కూడా మనం తీసుకుంటున్నాం. ఆవాలు సరిపోయినట్లేవు, కొన్ని ఆవాలు తీసుకుంటున్నాం. ఇవాళ మనం పెట్టబోయే పచ్చడి సంవత్సరం అంతా తింటారు కాబట్టి దీన్ని అద్భుతంగా, అమోఘంగా, నల్ల భీమ పాకం అంటే మగవాళ్ళు చేసేదే కాబట్టి మనం కూడా ఇవాళ చూడండి, ఎక్కడైనా కేజీ 2 కేజీల పచ్చడి చేసి చూస్తారు.
కానీ 21 కేజీ పచ్చడి మనం పెట్టబోతున్నాం. ఆహా, ఓహో, ఈ పచ్చడి అయిన తర్వాత చూడాలి ఎట్లుంటుంది ఏంది అన్నది. ఎందుకంటే ఇది నేను కాలేజీలో చదువుకున్నప్పటి నుంచి కావున ఈ పచ్చడి పెట్టుడు ఏందిరా అనుకోవచ్చు. బిర్యానీలు చేస్తారు ఇవాళ రేపు అందరూ యూట్యూబ్లల్లో టీవీలలో చూసుకుంటూ అన్నీ చేస్తుండ్రు. కాకపోతే మేము దాదాపు ఒక 20 ఏళ్ళ క్రితమే కాలేజీలో చదువుకున్నప్పుడే ఇంజనీరింగ్ చేస్తున్నప్పటి నుంచే మేము రూమ్లలో వండుకునేది. కాబట్టి అన్ని వంటలు ఎక్స్పర్ట్గా అప్పుడు బాగా చేసేది వంటలని. బిర్యానీలైనా చికెన్ అయినా అన్నిట్లో ఎక్స్పర్ట్. ఈ పచ్చడి కూడా ఎవరు పెట్టారండి, కానీ కాకపోతే మేము మా రూమ్లో ఉన్నప్పుడు మేము పచ్చడి కూడా పెట్టుకునేది, అదే అలవాటు. ఈ కరోనా టైంలో మా ఆవిడ కోసం ఈ పచ్చడి పెట్టిస్తున్నాం. మా రూమ్లో 17 మంది ఒకటే దగ్గర కలిసి ఉండేది కాబట్టి మేము రూమ్లో పచ్చడి కూడా పెట్టేది. అప్పుడు నేర్చుకున్నదే ఇప్పుడు మీకు చూపెడుతున్నాం. ఇది ఎల్లిపాయ పచ్చడి కోసం మనం తయారు చేసుకొని పెట్టుకున్నాం. సుమారుగా ఇది ఎంత ఉందంటే సుమారుగా 2 కేజీలు ఉందండి అల్లం. ఎల్లిపాయ వచ్చేసి కేజీ 200 గ్రాములు ఉందండి. కేజీ 200 గ్రాములు. టోటల్గా అల్లం వెల్లుల్లి పేస్ట్ 2 కలిపి 3 కేజీస్ అండి. కామన్గా 3 మ్యాంగో మిర్చి పౌడర్ అండి మనం తెప్పించినాం. ఇది చాలా ఎర్రగా ఉంటుంది. మన ఇంట్లో వాడే కారం కంటే ఇది కొంచెం కారం తక్కువ ఉంటుంది, కలర్ ఎక్కువ ఉంటుంది. కాబట్టి మన పచ్చడికి ఎప్పుడైనా కలర్ అన్నది చాలా ఇంపార్టెంట్. చూస్తూనే నూరు ఊరించేటట్టు అనిపించాలంటే రెడ్ కలర్లో ఉండాలి, కారం తక్కువ ఉండాలి, కలర్ఫుల్గా అవపడాలి. కాబట్టి మనం కొన్న 3 మ్యాంగో మిర్చి పౌడర్నే యూజ్ చేస్తున్నాం. అలాగే సాల్ట్. ఇప్పుడు మనం ఇక్కడ పచ్చళ్ళకు వాడే ఉప్పు వాడుతున్నామండి. దీంట్లో కొంచెం ఉప్పు తక్కువ ఉంటుందండి, అంటే ఉప్పు తక్కువ ఉంటుంది. సో ఇది మనం యూజ్ చేస్తున్నాం. దీనికంటే మన గల్ల ఉప్పును మనం ఎండబెట్టుకొని మిక్సీ చేసి పెట్టుకొని వాడేది ఉంటే ఇంకా చాలా బాగుంటుంది. కాకపోతే ఇప్పుడు టైం లేదు కాబట్టి ఇట్లా తయారు చేస్తున్నాం. గల్లుప్పు మళ్ళీ చెప్తున్నాం, గల్లుప్పు మన దొడ్డుప్పు ఉంటుంది అంటారు చూసినా, దొడ్డుప్పును బయట మేము కాలేజ్ డేస్లో ఉన్నప్పుడు అయితే బయట దాన్ని ఎండబెట్టి దాని తర్వాత మిక్సీ చేసి దాన్ని పచ్చళ్ళకు ఉపయోగిస్తే చాలా చాలా బాగుంటుంది. చాలా రోజులు కూడా పచ్చడి ఉంటుందండి. ఈ గిన్నెలు పాత్రలు ఏదైనా కూడా మనం ఏ గిన్నె అయినా కూడా ఎండలో పెట్టుకోవాలి. గిన్నెలన్నీ ఎండలో పెట్టుకోవాలి. ఎండలో పెట్టుకొని నీళ్ళ చుక్క కూడా ఉండకుండా చూసుకోవాలి. ఎందుకంటే పచ్చళ్ళు పాడు కావద్దు అంటే నీళ్ళ చుక్క కూడా ఉండకుండా ఉండి ఎండకు పెట్టుకునేది ఉంటే మంచిగా ఏ గిన్నెలన్నీ కూడా శుభ్రంగా ఉంటే ఒక నీళ్ళ చుక్క కూడా ఉండకుండా ఉంటుంది. మంచిగా తుడిచి ఎండకు పెట్టుకొని అదే గిన్నెలు మనం వాడాలి. వాడినప్పుడు ఏమవుతుందంటే పచ్చడి పాడు కాదు. చాలా రోజులు పచ్చడి అంటేనే చాలా రోజులు నిల్వ పెట్టుకుంటాం కాబట్టి మనకు అట్లా ఉపయోగపడుతుంది. ఇంతకుముందు అన్నట్టు మనం 3 మ్యాంగోస్ మిర్చి పౌడర్ 5 కేజీలు అంటే 5 ప్యాకెట్లు చూసింది కదా ఎంత ఎర్రగా ఉందో. కారం ఎర్రగా ఉంది. పచ్చడి అద్భుతంగా తయారవుతుంది. ఒకటి 2 కేజీలు పెట్టాలంటే మామూలే, కానీ 21 కేజీలు పెట్టాలంటే పెద్ద టాస్కే. 2 రోజుల నుంచి నానబెట్టుడు, ఇవాళ పొద్దున్న నుంచి ముక్కలు కట్ చేసుడు, శుభ్రం చేసుడు, అల్లం వెల్లిపాయ చేసుడు, 5 కేజీలు అల్లం ఫ్రెష్, కారము,
ఉప్పు ఇంతకుముందు చెప్పినట్టు గల్లుప్పు అయితే బాగా చాలా బాగుంటుంది. గల్లుప్పును బాగా ఎండబెట్టి దాన్ని మనం మిక్సీ బట్టి చేస్తేనేమో గల్లుప్పు బాగుండు. కానీ ఇప్పుడు మనం అంత టైం లేదు కాబట్టి ఇట్లా చేస్తున్నాం. ఇది యాక్చువల్గా పచ్చళ్ళకు వాడే ఉప్పేనండి. షాప్లలో దొరుకుతుంది. పచ్చళ్ళకు పెట్టే ఉప్పు అంటే కొంచెం సాల్ట్ తక్కువ ఉంటుందండి. అంటే ఉప్పుదనం కొంచెం తక్కువ ఉంటుందండి. కిలోకు 1/2 కిలో ఉప్పు వేస్తారండి, అర్ధ పావు కారం. అయితే ఇప్పుడు మనం ఇక్కడ తీసుకున్నది ఏంటంటే 5 కేజీల 250 గ్రాముల ఉప్పు, 3 కేజీల కారం. ఇది మనం దీంట్లో తీసుకున్నాం. ఉప్పు వేసిన తర్వాత మనకు కారం ఏమనిపిస్తలేదు. ఇప్పుడు మనం జీలకర్ర మెంతుల పొడి 1/2 కిలో, జీలకర్ర మెంతుల పొడి 1/2 కిలో, ఇంకొంచెం బుచ్చమ్మ, బుచ్చమ్మ, లచ్చమ్మ, ప్రతూషమ్మ ఇంతమంది అయితే పచ్చడి తయారవుతాను. యాదగిరి పచ్చడి కొట్టడానికి యాదగిరి, అల్లం వెల్లుల్లి పట్టడానికి బుచ్చమ్మ, గిన్నెలు తవ్వడానికి లచ్చమ్మ, ఇవన్నీ దగ్గరుండి చూసుకోవడానికి ప్రతూషమ్మ అంటే మా ఆవిడ. క్వారంటైన్లో అందరూ ఒక్కసారన్నా మా చెల్లె, మా ఇంట్లో వాళ్ళందరూ రిక్వెస్ట్ చేసిండ్రు, క్వారంటైన్లో ఏదైనా ఒక పని చేయి, మా వదినకు సహాయం చేయని. ఏదేదో చేస్తే బాగుండదు, ఇంట్లో ఏదో కామన్గా వంటనో ఏదో చేస్తే బాగుండదు అని చెప్పి నేను ఏకంగా పచ్చడే చేస్తున్నా. 1 ఇయర్ ఉంటుంది కాబట్టి కొంచెం వెరైటీగా ఉండాలని. 1 ఇయర్ ఉంటుంది కాబట్టి ఈ పచ్చడి 1 ఇయర్ వరకు నేను గుర్తుండాలి కాబట్టి. ఇట్లా ఇప్పుడు 1/2 కిలో ఆవ పొడి కూడా మనం కలుపుకుంటున్నాం. కారం, ఉప్పు, ఆవ పొడి, జీలకర్ర మెంతుల పొడి. ఇది లెక్కలు సుమారుగా మన టేస్ట్కి తగ్గట్టు మనం కలుపుకుంటున్నాం. కొంచెం ఎక్కువ కొంచెం తక్కువ, ఇంతకుముందు చెప్పిన కొలతల ప్రకారం కొంచెం ఎక్కువ తక్కువ అయినా కూడా పచ్చడి రుచిలో పెద్ద తేడా ఏముండదు, అంత బాగానే ఉంటుంది. ఇప్పుడు ఇవన్నిటిని మనం మంచిగా కలుపుకోవాలండి. అన్నీ ముందే మిక్స్ చేసుకుంటే పచ్చడిలో ముక్కలకు కాకుండా ఫస్ట్ ఇదంతా మిక్స్చర్ ఫస్ట్ చేసుకుంటే బాగా కలుస్తుంది. చూసిండ్రు కదా. ఈ పచ్చడి ఎంతో కష్టపడి మా ఆవిడ కోసం, మా అమ్మ కోసం, మా అన్న కోసం, మా వదిన కోసం, ముఖ్యంగా మా వదిన కోసం ఎంతో కష్టపడి చేస్తున్నా. అన్నిటికంటే ముఖ్యంగా ప్రేక్షకుల కోసం. ఒక రాజకీయ నాయకుడు పచ్చళ్ళు చేస్తూ మీకు కనిపించడు, కొంచెం అరుదుగానే ఉంటుంది. కాకపోతే ఇవన్నీ మాకు ఇష్టంతో, ప్యాషన్తో చేస్తున్న పని కాబట్టి నేను పొద్దున్న నుంచి బాగా ఎంజాయ్ చేసుకుంటూ చేస్తున్నాం. ఈ కారం ఇది కలుపులేటప్పుడు ఎక్కడ కూడా పొడి పొడి లేకుండా చూసుకోవాలి. అక్కడక్కడ పొడి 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 ఉంటుంది, అవన్నీ లేకుండా చూసుకోవాలి. గడ్డలు రాకుండా చూసుకోవాలి. దీంట్లో ఉండలు లేకుండా చూసుకోవాలండి. ఇది నేను ఇప్పుడు 1 కిలో
ఇంట్లో అందాజ కొద్దీ మనకు ఎంత ఇష్టం ఉంటే ఎల్లిపాయలు ఎంత ఇష్టం ఉంటే అని వేసుకోవచ్చు. నేనైతే అందాజ కొద్దీ వేసుకుంటున్నా. ఇది హార్ట్ పేషెంట్స్కి చాలా మంచిది. కొలెస్ట్రాల్ ఉన్న వాళ్ళకి కూడా ఈ ఎల్లిపాయలు తినడు తినమంటే తినరు కాబట్టి పచ్చడిలో ఉన్న ఎల్లిపాయలు తింటారు కదా, కాబట్టి కొంచెం ఎక్కువ వేసుకున్నా మంచిగా ఏం లేదు, ఇబ్బంది ఏం లేదు. ఎన్నన్నీ వేసుకోవచ్చు ఎల్లిపాయలు. దాదాపు అన్నీ కలిపి కొంచెం అది తీసుకురా, ఇటు తీసుకురా. మెల్లమెల్లగా దీంట్లో పోయి మెల్లమెల్ల పోయాలి. మెల్లగా మెల్లగా కారం ఉన్నది మెల్లగా. అడుగుంటుందని ఎప్పటికీ చాలా ప్రయత్నం చేసినా కొంచెం లైట్గా అడగాలి. సో దాన్ని ఏం కాదు, మనకు పెద్ద ఇదేం కాదు. కూర్చోమా, ఒక్కలేస్తావా? కలుపుకోవాలి. వేడిగా ఉంది కాబట్టి కొంచెం గరిటెతో కలిపిన తర్వాత కొంచెం చల్లారిన తర్వాత మేజర్ ఇదే కావాలి. వచ్చామా నువ్వు? నాకు కొంచెం రాగు. ఇది మంచి అల్లం వెల్లుల్లి పేస్ట్ వేసిన తర్వాత ఇది మంచిగా కలుపుకోవాలి. రెండు చేతులతో పచ్చడి పెట్టుడు అంటే ఈజీ టాస్క్ ఏం కాదు, కొంచెం కష్టమైన టాస్కే. ఈ కారం కలిపిన చేతులు చాలా జాగ్రత్తగా కడుక్కోవాలి. ఆహా, నూరు ఊరిపోతుంది ఇది చూస్తుంటేనే. చిన్నప్పుడు మా నాన్నమ్మ వాళ్ళు పెట్టేది ఇవన్నీ గుర్తొస్తున్నాయి. నేను తీస్తున్నా, మావిడి చూస్తుంది. నేను పచ్చడి చేస్తున్నా, మావిడి చూస్తుంది. ఇంకా బాగుంది కాంబినేషన్. ఆవిడ సర్పంచ్ అయితే మనం ఇట్లాంటి పనులన్నీ కొన్ని ఇంతకుముందు ఏమో డైరెక్ట్ ముక్కలు వేసినామండి. ఇట్లా కాకుండా ముక్కలు మెత్తబడకుండా ఉండాలంటే, ఇవి గట్టిగా ఉండాలి, ముక్కలు మెత్తబడకుండా ఉండాలంటే కొన్ని ముక్కలు తీసే కూర్చోమా. ఇప్పుడు ఈ నూనెలో ఇట్లా ముక్కలు కనుక ఇట్లా నూనెలో నానిన తర్వాత వేసేది ఉంటే ముక్క మెత్తబడకుండా గట్టిగా ఉంటుందండి. ఇది మేము స్కూల్లో ఉన్నప్పుడు చిన్నప్పటి నుంచి ఇట్లా చేసేది. ముక్కలు మెత్తబడకుండా ఉండాలంటే, ఎన్ని రోజులైనా గట్టిగా ఉండాలంటే ఇట్లా నూనెలో నానబెట్టిన తర్వాత ఆ ముక్కలు తీసి దీంట్లో ముక్కలన్నీ మంచిగా కలిపి ఒకసారి కలిపి ఇప్పుడు దీంట్లో వేస్తే ఈ ముక్కలు ఎన్ని రోజులైనా కూడా గట్టిగానే ఉంటాయి. ఇట్లా ఈ విధంగా మనం పచ్చడి పెట్టుకోరు. డైరెక్ట్గా వేసిండ్రు, ఇంతకుముందు డైరెక్ట్ వేసేసిండ్రు. ఇది ఒక చిన్న చిట్కా అండి. నూనెలో ముంచి వేస్తే ముక్క గట్టిగా ఉంటుంది, చాలా రోజుల వరకు ఉంటుంది. చాలా రోజుల వరకు కూడా గట్టిగానే ఉంటుంది.
ఇవన్నీ డైరెక్ట్ టేస్ట్ చేసుకుంటాం. ఇప్పుడు ఇట్లా ఇట్లా కలుపుకున్న ఇట్లా కలుపుకున్న ముక్కలన్నిటిని తీసి మనం ఇట్లా ఈ ముక్కలు ఇట్లా బాగా కలిపిన తర్వాత జాడీలోకి వేసుకుంటున్నాం. బొట్టు పెట్టేసినాం, లక్ష్మీదేవి స్వరూపం కాబట్టి జాడీకి బొట్టు వేస్తున్నాం, జాడీలు వేస్తున్నాం. జాడీలో ఎక్కడ కూడా పదం లేకుండా చూడాలండి. వెనకటి నుంచి దీంట్లో పెట్టి కొంచెం దీంట్లో పెడితే పచ్చడి బాగా ఊరుతుంది. 3 రోజులు జాడీలో పెట్టిన 3 రోజుల తర్వాత దీన్ని తీస్తారు. తీసేది ఉంటే అప్పుడు నూనె పైకి బాగా తేలుతుందండి. నూనె పైకి తేలుతుంది, పచ్చడి బాగుంటుంది. 3 డేస్కి మళ్ళీ తీసి జాడీల నుంచి తీసి మళ్ళీ కలపాలి. కిందికి మీదికి చేయాలి. దీన్ని ఇట్లా నిల్వ చేసుకొని పెట్టుకున్న పచ్చడి సంవత్సరం వరకు కూడా ఈ జాడీలోనన్నా లేకుంటే మన గ్లాస్ల దాంట్లో పెడితే, ఈ స్టీలు వీటిలలో పెట్టకుండా దీంట్లో పెడితే ఎక్కువ రోజులు నిల్వ ఉంటుందండి. ఈ విధంగా పచ్చడి కలుపుకుంటూ దీన్ని భద్రపరిచిన తర్వాత మన కార్యక్రమం దీనికి మూత పెట్టి పక్కన పెట్టేసినామంటే 3 రోజుల దాకా దీన్ని కలపకుంటుంటే మనం పచ్చడి రెడీగా అయిపోయినట్టే. దీంతో మన తెలంగాణ అల్లం పచ్చడి, మామిడికాయ అల్లం పచ్చడి రెడీ. సరే పైకి చూసి మనం పచ్చడి పెట్టుకున్న తర్వాత మన పచ్చడి అంతా కంప్లీట్ అయిపోయింది. ఇప్పుడు ఈ బాక్స్లలో పెట్టేసుకున్నాం. ఈ బాక్స్లో ఇక్కడ ఉన్న బాక్స్లలో అన్నింటినీ ఫిల్ చేసి ఇవి హైదరాబాద్కి పంపిస్తున్నాం కాబట్టి ఇవన్నీ బాక్సులలో ఫిల్ చేసినాం. మా కోసం స్పెషల్గా జాడీలో ఫిల్ చేసుకున్నాం. ఇది కదపకుండా పెడతాము. కానీ ఇక్కడ మిగిలిపోయిన మీరం ఒకటి ఉంది. ఈ మీరాన్ని ఏం చేస్తాం, మనం ఆ రైస్ తీసుకొని రైస్లో కలిపి, చిన్నప్పుడు మా నాయనమ్మ తలా ఒక ముద్ద పెట్టేది. అట్లా ఇప్పుడు మనం కూడా ఈ రైస్ అంతా తీసేసుకొని మీరం కలిపి బాగా కారం అవుతుంది కావచ్చు. రైస్ తక్కువైనట్టున్నది. కొంచెం నెయ్యి వేసుకొని తింటే, నెయ్యో ఆయిలో ఏదో ఒకటి వేసుకుంటే దీని టేస్ట్ అనేది బయటపడుతుంది. హోమ్ మేడ్ గీ వేసుకుంటున్నాం. ఇంతకుముందు ఆయిల్ వేసినాం, గీ వేసినాం. ఇప్పుడు ఈ అన్నం తింటే ఉంటుంది మజా. చాలు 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 రండి. ఈ ముద్ద ఇప్పుడు తింటే ఉంటుంది. సూపర్.